녹화 끊었다가 다시 할게요. 신호 나갔으면 보는 사람들이 있더라고. 조회수가 은근 있던데? 올라오기. 릴리. 그래, 여기서 한 가지 대답이나 얘기하는 것도 좋겠네. 꽤 재미있을 것 같은데. 뭐나 씨발. 핸드폰이 켜져서. 씨발 오디오 꺼져 있었네? 내 마이크도 꺼져 있었어. 씨발 그냥 해. そこ余計なちゃちゃ入れない。まあともかく僕の家には曰く付きの品ってのが結構あったんですよ。まあでもたとえ呪われてたとしても金銭的には高価なものが多かったですからね。いわく付きの品物いつでも譲り受けますのでご検討ください。 Me too, me too. 장난치고 있는데 아키라가 화난 모습으로 노려보기 시작했다. 이제부터는 얌전히 이야기를 듣기로 할까. それらの曰く付きの品の中にあっても一番奇妙だったのがとある鏡なんです。その鏡は普段は施錠されていて入ることのできない保管塔の一角にありました。僕はたまたま他の用事で保管塔の中に入った時偶然その鏡を目にしました。奇妙なことにその鏡には金銭的な価値が何もなかったんです。 네가 뭘 알아? 金で作られているとか造形が凝っているとか年代物であるとかじゃなくて単なる素性の知れない鏡ってだけ。それでもそれを普通に鏡として利用してるってのならまだ理解できるんですけど 원래 안 사용하면 천 씌워져 있는 거 아니야? なぜか布が使 그림이 안 좋을 수도 있잖아. 価値がない鏡なら 아, 捨ててしまえばいいと思っていたんですが父にそのことを話したらこの鏡は預かり物だから捨てることはできない。奇妙だと思いませんか？価値のない鏡を預かるだなんて。 누가 쓸 수도 있지. 유품인가 보지요? 確かに妙ね。よほどのことがない限り価値のない鏡を人に預けるなんてことないと思う。 아 잠깐만 근데 소리 좀 줄임. 제발 시끄러워. 왜 이렇게 시끄럽지? 이러다 배우아닌 거에도 소리에 깜짝 놀라겠어. 大事な遺品とかだったのでは。大きなノッポの
古時計的な感じで 하지만 그렇다면 저도 물건을 맡기거나 하는가 좁은 집으로 이사했을 둘 수 없게 되었다든가 그렇게 생각해도 아무리 이해가 안 되는데 확실히 이상한 이야기야 ですよね 기묘 僕もそう思ってその鏡に興味を持ち 근데 아까는 기묘하다고 해놓고 악한 왜 지금은 또 이상한 얘기라고 번역을 한 거거니? 何か秘密があるんじゃないかそうして僕が鏡のことを調べ始めた頃偶然家のメイドさんたちがあの鏡に鏡を覗き込めば自分が最も会いたい死者がそこに現れるにわかには信じられない話でしたがそれほどの秘密が隠されていたのならそんな鏡があるのも合点がいく話ですそしてその鏡の正体を知りたい僕は 씨발 용감도 하셔라 の中に忍び込むことに決めたんです保管塔の鍵をくすねてきたのはいいけどやっぱり暗いなこんなんだったらもっと 확실히 이건 여자성 とかに忍び込むんだった 근데 굳이 천을 지금 못 치우기 했다니 난 무서운데 안 열어보면 안 될까? 벗기지 않는다 臆病者だと笑ってもらって構いません結局僕は恐ろしくてその布を取ることができなかったんですその布を取ったら必ず恐ろしいことが起きるそんなとてつその後僕は鏡のことを極力考えずに過ごしていました 오케이 ですが考えないように 또 열었다고 하는 거냐 설마? 逆にその 씨발 답정너 새끼 その鏡の存在が頭の中を支配し普段の生活にも集中できなくなった頃しかし 하지만 뭐야 保管塔の中にあの鏡はありませんでした後に残っていたのは鏡があったことをわずかに示す日焼けの跡と僕はなぜあの鏡がなくなったのか気にかかり思わず父に問いかけましたすると父はあの鏡は欲しい人が現れたので譲った妙な話ですあの鏡は預かり物だったはず 아빠가 더 이상해 보여요 ひょっとすると父は僕がその鏡に執着して 아하 그런 느낌 僕はがっかりするよりもむしろあの不気味な鏡がなくなったことにほっと胸をなで下ろしました僕の鏡の正体を知りたいという欲求はもう限界に達していたんです鏡があのまま保管ともかくその鏡がなくなったことで僕の執着も嘘のように消え再び元の日常が訪れましたですがその日常は長くは続きませんでしたあの鏡に関する噂話が僕の耳に入ってきたんですそれはとてつもなく恐ろしい話でしたあの後あの鏡はいろいろな人々を転々として最終的にはある女性 씨발 왜 본편보다 무서운 거야 その女性は鏡の噂を聞きつけ亡くなった母親に会うためにその鏡を探し求めていたようですところが女性が見つけ出した頃にはその鏡はとても高価なものになってしまっていたんです価値がなかったはずの鏡は噂が噂を呼び人々の間で売り買いがなされているうちにいつの間にか高価なものへと変わってしまっていたんですねそれでもその女性は母親に会いたい一心でかなりの無理をしてその鏡を購入しましたちょうどその頃偶然あるテレビ局がその鏡の噂を聞きつけ普段の彼女なら
そんな取材なんて受け 아하 출연비는 받아야지. 출연비는 중대사항이다. 果たして本当にその鏡は生き別れた彼女の母親を映し出すのか否か。テレビクルーを交えての取材が始まりました。彼女にとってもこれは踏ん切りをつけるためのいい機会とも言えました。そうして彼女が初めてその鏡に向き合った瞬間、 뭐야? ぼんやりと鏡の中に母親の姿が浮かび上がったの。 오 母さん、本当に母さんなのね。私、母さんに謝らないといけない。テレビクルーの皆は息を飲みました。確かにその鏡の中には 이회진 中に別人の女 이회진 彼女は涙を流し、鏡に映る亡き母親はじめ、今回の話に疑心暗鬼だったテレビクルーたちもその光景を見たとあっては、もしもこんな映像を放送できたのならば世間で大評判になることは間違いありません。そうしてその撮影は大成功に終わり、最後は鏡 이거 CG 아님? そうに微笑む彼女の姿を 이걸 누가 鏡 줬노? のおかげで母親に会えた彼女も、そして素晴らしい映像が撮れたテレビクルーたちも皆満足ですが、その翌日クルーたちのもとに秘宝が飛び込んでき、なんと 헉 取材を受けた彼女が自殺をしてしまったというんです。彼女は鏡の前で自らの首をかき切り、 사과하면 안 될 것이 사과하고 죽은 거 아님? なぜ 그럼 죽어. 彼女は鏡のおかげで母親に会えたことをとても喜んでいる様子でした。ひょっとして彼女は鏡の中の母親 그래 に会いたい一心 엄마만 아 근데 그럼 돈이 필요 の間 없는데. にも 그럼 돈이 希望が広がりました。彼女が死んだこと自体もそうですが、何より彼らにとってその映像が放送できなくなることを恐れたんです。そんな中、彼女の死に疑問を感じたクルーの一人が取材した録画映像を見返すことにしました。ひょっとしたら 그래 그래 彼女が死んだことに関連 아무것도 안 す 찍혀 るその映像を見 있었겠지? 始めた時、 어? 비시곤 彼 있었어? は鏡の中に奇妙 오 씨발 ていたのは彼女の母親などではなく、白い肌に大きな黒い瞳、不気味にその前に座る彼女は涙を流していましたが、それは嬉し涙ではありません。その表情は恐怖に歪み、同行していたテレビクルーに向かって大声で助けを求め、助けて、これは私の母なんかじゃ。鏡から伸びた白い手はものすごいですが、もちろんテレビクルーたちはクルーが見ていたはずの光景は嬉しそうにその映像を見ていたクルーは 저런 보잘것없는 그림도 개무섭게 생겼어. 体を震わせましたが、彼女の叫び声はやがて絶叫へと変わり、その直後、それと時を同じく映像に映った彼女の最後の姿はまるで死人のような恐ろしい。その映像を見ていた彼はすぐに他のともかく、こいつは間違いなく凄まじいものだ、すぐに来て。いや待て、 어? 나 이거 보기 싫어요. おい待て、やめろ、早く来てくれ。クソ、俺の手首が、クソ、早く助けに来てくれ、早く、そう伝えたところで、 개무섭네 씨발. その彼からの連絡はクルーが彼の元へと到着した時、後に残されていたのは、うん彼の行方がわからなくなったのとともに、鏡を映し 계단 같은 거 왜 보는 거야? どこかに消えて、そして死者に会えるというその鏡自体の行方もいつの間にかわからなくなってしまったそうです。その鏡は今どこにあるんでしょうね。もしかしたら皆さんの家にある鏡のどれかが死者に会える鏡だったりするのかも。
もっとも僕はそんな鏡見たくもありませんけどね。これで僕の話は終わりです。개무섭네. 개무섭지만 そんな怖い話するんだ。 개무섭지만 봐야 하잖아 이건. と子供ってのは無鉄砲ですよね。今の僕だったら間違いなくそんな布を取ろうとは思わなかったんでしょうけど、 어 벗겨봐 빨리. その時の僕はこうですが、その鏡は本当に変哲のないもので、そこには死者の姿も何も映っていませんでした。なんだ、結局嘘だったのか。つまんないの。がっかり。ともかく僕は元のように鏡ですが、鏡には本当に 어? 僕はさすがにそれですが、結局僕はその真実を確かめる。 뭐야 또 있지? あれは気のせい。あれは気のせい。大丈夫大丈夫。絶対に大丈夫だから。そして僕は再び 씨발 부금. その布、そこに映っていたのは 어? 白い肌に歪んだ 이걸 미리 보고 뒤에 걸 봤으면 안 무서웠을 듯. 이건 또 안 무섭네. 口は大きく開かれ、まるで笑っているかのように言う。僕はあまりの恐ろし、まるでその時でした。鏡の中の化け物から僕は当然逃げようと、伸びた手は僕の肩をつかみ、その弱々しい見た目とは振り払おうとして、化け物は僕の体を決して離そうとし、僕は手に持っていた懐中電灯を落とし、そのまま暗闇に包まれ、なおも化け物はその時になって、もうバカだよね。その場所は屋敷からはそうして彼女はこれで。鏡の中に引きずり込まれて戻ってこられなかったってのなら、今目の前にいるアレックスは一体何者なんだって話。さあ誰だと思う？ 오! 이 새끼 뭐야? 어! ちょっとねねこ、急に大声出さないでちょうだい。 뭐 왜? 무서운 이야기를 상당히 참았나 보네. 何間の抜けたこと言ってんだ。二人ともしっかり。こいつは何なんだよ。 씨발 개무섭네 씨발. アレックス？誰それ？ここにいるのはあんたも知ってる 5C シャープ EE%4 でしょ。 개소리야. アキラ、何わけわからないこと言ってんだ。こいつは化け物なんだぞ。いいけだ、助けて。 아니 나도 네가 무슨 말을 하고 있는지 잘 모르겠. 왜 올시샷 2% 사 때문에 무슨 당하고 있는 거야? 개무서운데? まともなのは偉いね。君はちゃんとアレックス君のことを覚え 완전 기억. 僕は絶対に忘れないからな。お前なんか悪魔払いに退治してもらうんだからな。 개무서운. 야 でもだとしたら 존나 침착한데? 내 거? 一体いつからこんなことに。何が原因で。ちょっと本当に大丈夫？ねねこ、 존나 무서워. 뭐 어떻게 된 거야 네네코. 僕は一人になっても絶対に何とかしてみせる。絶対にアレックス、助けてあげるから。 그로 네네코는 정신적으로 이상해졌는지 계속 알 수 없는 말만 하게 되었다. 아니 그 OC 샵 22%4가 그렇게 무서운 이야기인가? 아이씨 아키라가 OC 샵 22%4
두 사람과 대대하고 내놓고는 당분간 번호원 쓰시기로 했다. 마음은 내키지 않았지만 침착한 환경에 쓰시는 게 낫겠지. 병원에 들어갈 때 그 가냘픈 신체에서 어디서 그렇게 힘이 나올까 할 정도로 엄청나게 저항을 했기 때문에 정말이 난감했다. 내내로서는 나쁜 짓을 했습니다. 내가 오른 이 섬은 무인도가 아니라는 것을 설명하고 섬을 떠나거나 아니면 무서운 얘기 따위를 하지 않았다면 이렇게 되지 않을지도 모른다. 오늘은 오시샵 2% 사익이 초대되어 오시샵 2% 사익 집에 왔다. 보관독에 있는 소중한 부분을 보여준다는 얘기 있다. 몸이란 대체 뭐길래? これが僕の宝物さ。その布を取ってごらん。 아, 이게 보물인가? 아니 그림인가? 이거 거울이네. 거울? 뭔가 혐오감이 느껴지는데 나는 뭔가 매우 중요한 것을 입고 있는 것 같아. その布を取ってごらん。 아, 알렉스 거기 있니? 혹시? 존내 무서운데요? 씨발 왜 EX가 다 무섭냐? 아니 이게 존나 무서운데 이거? 이거 왜 노데이터야? 오잉? 내가 다 안 했나? 존나 무서워. 씨발. 아니. 아니지. 僕の中のトラウマがまた 씨발 벗겨버려서 알렉스가 아니게 되어버리. 大丈夫 미친 엔딩. 僕の家にある鏡は 개무섭네 こ 그냥. の鏡とかばっかだから多分それと違うし確かになかなか怖い話じゃないちなみにその鏡ってどんな形してたのあれ話してませんでしたっけ。僕自身が見た鏡は布がかぶせてあったものだけなんですよ。 그쵸. 그쵸. 事情と後の話も伝聞ですから皆さんの家にある鏡は 씨발놈이. その鏡であったとしひょっとするとその鏡は和風の鏡だったかも。皆さんの家にある鏡が 이 집에다가. とまあこんな感じで怖い話 아 존나 무서워. 존나 무서운 장면이네 이거. 씨발. これと 내가 누구지? 나폴리탄 계담이냐? 知る方法とか知りません。何よそれ自爆あんたのことなんて知らないなんか自分で喋っておきながら怖くなってきたんで。自爆テロかはた迷惑すぎるびっくりした突然なんだ声なんて上げて 이 정도 작은 목소리에 너무 광인 반응하는 거 아니냐? 잠깐만 소매 좀 보고 올게. あんたねもう少し言い方ってものがあるでしょそうだぞデリカシーなさすぎ 너한테 그런 말 듣고 싶지 않거든? 아 씨발 방금 그게 너무 충격이라. 이런 역시나 사실 조금 과음을 했는지 술 기운이 아직도 남아있을지도 모르겠군. 어? 좋댔다! 거울이라니 타이밍 참 적절한데? 동네에서 버린 건가? 어떻게 된 거지? 내는 그 유령이 마을의 존재를 눈치챌지도 모른다. 처분해버리는 것이 무난하겠지만 거울을 선물로 가져가면 울면서 좋아할 것 같은데? 재밌을 것 같다. 바다를 떠다닌 것처럼 치고는 아름답다. 말이 되냐? 아무래도 좋아. 이 거울을 처리할 방법을 생각해보자. 어떻게 할까? 이거 무조건 가져간다 하면 이거 녀석들도 좋아할 거니 가져가자. 거울을 발견했군요. 무서운 이야기를 했는데 멋진 운명이에요. 운명인가요? 장식하죠. 크크. 라는 느낌? 미안. 어서 이갔다. 그래 모래사장 쪽에서 재미있는 거 발견했는데 뭐일 것 같아? 面白いもの背中の後ろに隠してるそれのことか
그렇다. なんかすごく嫌。いや、さすがにまさか鏡なんてことはないでしょうし。 역시 감이 좋구나. なんでしょう。何を見つけたんです？一応言っておくけど、 이런 그렇게 말하지 마. 실은 해안에 흘러들어온 거울을 발견했어. 가져왔다고. 池田さん、そんなタチの悪い冗談やめてくださいよ。 농담은 그만둬요. 笑えない冗談ね。本当。そうだそうだ。怖いの反対。 아니 사실인데. 흘러 들어왔다고. 거울이. 아이 놀라긴 하겠지만 그렇게까지 소리칠 정도는 아니잖아. 化け物。あっち行って。助けて助けて助けて。あっち。 왜? 거울일 뿐이잖아. 中に化け物がいるって言ってるのよ。池田さん、早くそれ。うんと早く。 뭐야? 뭔 소리야? 또 이 새끼야? 씨발 정 가는데 이제? 거울에 그려져 있거나 하는 것이 아니다. 그 안에 있는 괴물이 이렇게 시선을 보내는 동안에도 끊임없이 소란스럽게 꿈틀거리고 있다. 날 놓아주지가 않아. ダメだ。終わりだ。ごめんなさい。 아니 僕こんな話なんてしなければ 이케다 이 미친놈. ならなかった。鏡怖い。助けて。こんなの嘘よ。ありえないわ。嘘だと言って。 거울에서 내뱉은 하얀 손이 더욱 내 손목을 가랑하게 움켜잡는다. 혈깃한 겉모습과는 달리 그 힘은 굉장했다. 손목이 피가 번지기 시작한다. 괜찮은데 나에게 힘싸움을 걸다니 감담력이 좋구만. 이렇게 된 이상 2판 4판이다. 깨짐. 왜 이게 정답임? 양손이 고정되어 있어서 그것을 진심으로 물을 꽂았더니 거울에 산산조각 났다. 마침 눈앞에 무덕불이 있어서 그 안에 거울을 짚었다. 괴물이 단말말 같은 것이 울려 펴졌다. 상대가 나빴다. 알았어. 내 소꿉친구가 스님이라는 것이 네 오산이다. 성불. 何それ。そんな力技でいいの。それに助かったんですよ。通常幽霊に打撃攻撃は無効なはずです。寺生まれってすごい。だから寺で生まれてるのは池田の幼馴染なんで。 확실히 귀찮은 사람이었어. 무서운 이야기를 하게 되면 드물게 이런 녀석들을 불러오는 일도 있으니까. 経験あるんですか？こんな。 아니 없는데. 무서운 이야기를 계속 해볼까? 다음은 내내코 차례였지? こんなことあったのに続けるんですか？怖い話。本当。これ以上。 내 말을 들어봐. 이런 종류의 무서운 이야기는 도중에 그만두면 쓸데없이 귀찮아진다는 게 정해져 있다고. 끝까지 해내지면 안 돼. 이건 필연이니까. 저에서 태어난 승려의 소꿉친구의 의견은 순수히 들어야 해. 그렇지 않으면 더 무서운 일이 될 테니까. 確かにそういう話。 아, 聞いた覚え。 뭔 소리인지는 알겠다. 자, 훨씬 무서운 이야기 부탁할게. 너 기억하고 있는 거 많잖아. 아이, 아니야. 시작해. じゃあ怖い아니 話といえば。 잠깐만. 안 가져오면 어떻게 되는데? 버린다. 멀리 던져볼까? 뭐 괜찮겠지? 오! 내가 생각해도 잘 냈다. 원만 던지기 세계 기록을 넘겼을지도 모른다. 기분 탓인지 먼 바다에서 괴물의 단말 반응 같은 것이 들린다. 오늘 게스트로 돌아가자. 미안. 어소리 갔다. こっちはで。池田さん。 잠깐만. 다음은 내내코 차례였지. 부탁할게. 뭐야? な 똑같잖아. んか嫌なことを。 여기서부터 시작할게요. そういえばなんかあの島の地下にでっかい脳みそあったわよね。 그거 통속이 내긴 あれ 했지. に関係する。 확실히 통속이 내야 그건. いや、あれとは関係なくて。
いやちょっとは関係あるかもだけど、簡単に説明すると、僕たちは今こうやって島で遭難しているわけだけど、実はこの光景は何もかも水槽に浮かんでいる脳に接続された PC によって作られた幻想に過ぎないって仮説。 그렇지. ことはありますね。 맞아. この世界は 근데 하지만 그럴 리가 없잖아. 이 세계는 현실이라고. 그런 게 어딨어. 하지만 내가 현실이라고 믿으면 그건 진짜 현실이 되는 거라고. アキラはほんとバカだな。 아타 바가. なんで私が僕はあの島にあった装置に繋がれて、実際に現実と見分けがつかないレベルの仮想世界の中だから、他の人よりも何倍も水槽の脳理論に関して 사실 난 지금도 누워있는 거임. そういう 개무섭네 그러면. 손발짝 못한 거임. 글쎄 확실히 내가 그런 그 장치에 연결됐었으니까 통성이 너라는 걸 무서워하는 건 당연할지도 모르겠네. 正気か大丈夫か頭。もうすでに水槽の中に。 내가 왜 그렇게까지 폄훼당해야지. だって池田、まるで自分はあの装置に繋がれたことがないみたいな言い方。 너 연결됐었잖아 선프니까 이케다. だってあの装置に繋がれただろ。それなら水槽の脳に関してもっと怖がるはずだろ普通。 그럴지도 몰라. 다시 칸이 잊고 있었어. 本気で忘れていたのか。やっぱり頭の中には脳みその代わりに筋肉が入ってたんだな。道理で脳筋バカすぎると思った。極秘動物か何かかな。コンコンコン、入ってますか。あれ、誰もいないぞ。 하염. 하하하하. さっきよりも数段痛い。僕の頭の中には目いっぱい脳みそが詰まってるんだから、それ以上やったら不可逆的なダメージが残る。ダメージが。 데메스이가. でも仮にこの世界が仮想現実だとしても、それを証明する方法なんてないでしょ。 확실히 나 같은 경우에는 공항에서 쐈더니 주변에서 소리가 들리길래 가상현실 아니라는 것을 깨달았었지. 恐ろしいことするな。まあ確かにあのシステムは対象の脳から視覚記憶情報を抜き出して、それをエミュレートする形で仮想世界を構築していたみたいだから、本来の記憶情報とギャップが生じすぎると処理落ちに近い動作しちゃうんだろうな。というか、まさか僕に空港で銃をぶっ放せって言うんじゃないだろうな。 어떻게 알았노? この世界が仮想空間だとしても、完全に世界をエミュレートできてるレベルが 똑같이 얘기했었는데. 銃をぶっ放す。それに多分確実に捕まりますから、それはやだからここはちゃんと現実世界だってば。あんたまあともかくこういう具合に 이거는 지금도 뚫고 있는 재밌는 떡밥이죠. 통 속에 내. 지금 내가 이렇게 하고 있는 것도 통 속에 내일 수 있는 가능성이 있다는 거지. 통 속에 내를 통 속에 내라고 생각하게끔 만드는 것도 통 속에 내. 実際には何も起きてないと記憶してるんだけど、本当はものすごく怖い目に遭いまくってる。そんな悪夢もないとは言い切れないのです。それってたちの悪い催眠術にかけられたみたいな感じかしら。怖い目にあったけど、あなたは何も覚えていないって催眠をかけられて全部忘れてしまうような。なぜそんな映画漫画みたいなシチュエーション。まあでも確かにそれに近い感じではあるかな。でも何でもかんでも記憶するあんたが忘れることなんてあるのかしら。そんなのがあったとしてもレアな。そんな気楽に言わないでくれ。全部覚えられるから、逆に覚えきれない出来事なんてものがあったら怖くてたまらないんだってば。 아, 외울 수 없는 사건?
매번이지만 어려운 일이지. 씨발. 뭔 소리고? 今の何？ねえ猫、何妙なこと言ってんのよ。 뭐? さあ、次は뭐? あんたの番って何のこと？何って、次はあんたが怖い話する番でしょ。ここに来ておじけづいたの？ 뭐란 소리야? さっき風が吹いて火が消えて、それで何かすごく不気味な声が聞こえただろう。そんなこと起きてませんよ。風も吹いてないですし、妙な叫び。 쪼름? 僕の記憶とみんなの記憶に乖離が発生している。じゃあ一応聞くけど、アキラとアレックスはどんな怖い話？はあ？私は墓地から예? 出るゾンビの話したでしょ。僕がしたのはベッドの下に潜む男の。なんだそのクソテンプレ話の話なんて全然してな。みんなどうしたんだ。 존나 무서워. しっかりするのはあんたの方よ。なんでそんなにいきなりさっきまで普通にしてたのにどうしたって言うのよ。本当。池田は覚えて。僕たちは全然違う話して、それで僕の 이상한 일? 아, 여기서 저장을? 잠깐, 여기서 저장을 해버려. 기억하고 있어! 듣고 보니 이상한 느낌이 드는데? 아키라는 좀비 얘기를 했고, 아니, 그런 얘기를 했었나? ほら、池田もだって本当はアキラはトイレのトラウマ話とアレックスは鏡のトラウマ話してたんだぞ。しっかりしてくれ。ちょっとなんでネネコがその話知ってるのよ。どこからその話聞いた？ 네가 말해줬다고! その話しましたっけ？結構それトラウマになってる話なんです。だから二人とも自分からその話したんだってば。アキラなんて僕をトイレの穴に突き落とした上に、ママなんでこんなことする。なんか今の話でも本当にネネコの言ってることが確かだとしたら妙なことになるか。これは裏で何かとんでもない事態が起こってるに違いない。怖い。 네네코, 그런 이야기로는 아직 상황을 파악할 수 없다. 네가 기억하고 있는 걸 차근차근 설명해 줄래? もしかしてねねこ、何妙なこと言ってるの？ 네 차례임! これはループしている。いや、ループというより焚き火の木の燃え具合がさっきと多少。 아, 오, 달라졌구나. ちょっと大丈夫って言いたいのはこっちだわ。このドアホクソビッチ。なんで今まで 크소 미치. ともかく全くいい。ちょっと突然こんな風。 무슨 일이 설명해 줄 수 있나? またどうせ元の状態に。ひょっとして僕の脳は本当は水槽の中に浮かんでてずっと同じ光景 이 새끼 뭐라는 거임? 続けているんじゃ。 이 새끼 미침? 怖い。それで何やるんだったかしら。あ、そうそう、怖い話やるんだったわよね。じゃあねねこの。すいません。僕なんか頭がクラクラ。怖いや。はい、この話これで468回目。僕はもう諦めました。でもみんなが疲労してるってことは 468번째면 아침 왔겠다 이 씨발. ことなのかな。 네네코, 그게 무슨 말이야? 좀 이상한 일이 벌어지고 있는 건가? はい、その問いかけも255回目です。もう池田にも何にも期待してないで。次に池田はおい、ちゃんと説明しろという。 야, 제대로 설명해봐. 아, 씨발, 뭐야? 僕がここで説明しても池田は覚えてないから意味ないんだけど、もうそろそろ多分僕の体力の方が先に尽きると思うんで、
一応幽霊か化け物か宇宙人の仕業か知らないけど、僕らずっと同じ会話をループさせ、一体何の意味があるのかもわからないけど、多分これは僕たちが全員死ぬまで続けられるんだ。僕たちが死んだ後も池田は一人で延々と 시간은 지나가면 되는 거 아님? 同じ光景を繰り返し見る 그럼 된 거 아님? 一体なんでこんなことに。僕が変な怖い話とかしたのが、いや、それともそもそも怖い話自体を始めたのが間違いだったのかもしれないな。 뭐야, 전화 왔어요. 잠깐만요. 루프한다고? 확실히 이 상황은 이상해. 내내 그 말이 확실하다면 지금 당장 대응을. 아, じゃあすいま怖い話。はい460。じゃあ僕がとびきり怖い水槽の脳って知ってる？ 씨발? 이게 엔딩? 2단계 엔딩? 2회 엔딩? 기억 안 나는데? 아니 똑같잖아. 終わった。 이 새끼는 또 뭔 바보 같은 말을 하고 있는 거라. 一人にさ誰も僕のそばに近づくな。何あれ。 뭐야, 미친 건가? 아니 큰일인데? 뭔가 중대한 사실을 느끼시는지 모르겠는데. たちがそんなこと言う。私たちがした話ってゾンビとあと何だったかしら。ベッドの下に潜む男の話ですよ。ああ、そんな話してたか。 미안하지만 아무래도 너희들이 그런 이야기를 했던 기억이 없어. 이 성한테 왜 이렇게 된 거지? 아니 씨발 기억 안 난 다음에 무슨 이야기를 북청해봐. 車がエンストして男女2人。 何 그게 뭔 개소리야? それゾンビが全く出てきてないよ。 개소리야. 진짜 개소리네. いえ、確かその後 개소리야. 그럼 뭐 유명 가수 비명이잖아. 私がした話と絶望的なまでに違うわ。まさか本当にネネコの言っていることが事実。 믿기는 어렵지만 그럴 가능성이 높지. 지금 당장 네드코를 데려가겠다. なんだか 해결할 수 있지 않을까? 僕たちの記憶が書き換えられているとしたら、一体誰が何のためにそんなことをしているんでしょうか。 그 녀석을 빨리 알아봐야지. 이건 내 직감이지만 이건 꽤 곤란한 상황인 것 같구만. 으아네. 이 새끼 이동도 안 해. 僕は確かネネコ何妙なこと言ってんの。 니 차례임. もしかしてまたループしてるのか。
쟤 왜 저럼? でもこの状況を打開する方法なんてあるのか。가요이 가요이 가요이 ちょっとこれもしかしてお腹になっ Run! Alien next to boat それに何お腹に文字とか書いてそう正直違うこれはそんなんじゃなく 배에 글자 적고 뭐 그런 성벽 있니 씨발 僕たちの記憶が改変されて同じ行動をループさせられてる。でもこれなんて書いてあるんだ。逃げろ宇宙人ボートの横。ちょっとこっちまで。そう 아우 씨발 いけだ。お前なら何かおかしなことが起きてることわかるよな。僕は 조용히 해. 너 은근히 빗나가고 있으니까 네가 이변이 일어났다고 설명했겠지만 나도 묘한 점 몇 가지 있어. 일단 나 자신의 기억이 애매하게 되는 것. 저 나도 처음엔 네 성벽이 악화된 거라고 생각했지만 알고 있는 나는 네가 자기 배에 글을 쓰는 시간은 없었을 거야. 이 판단은 아무래도 옳은 것 같구만. 자, 무덕불. 야, 씨발 뭐야? 진심 에일리언이 너. 목소리. 아유, 확실히 네 배에 적혀있던 것처럼 외계인이라는 표현은 반드시 틀린 말은 아닌 것 같지만 뭘 하려고 하는 걸까? 손가락을 끝에 준 정치를 아키라 일행이 향하고 있는 것도. 아니 씨발 이것은? 기억을 잃게 만드는 그 あれは 너머로 봐라. あの焚き火の近くに定期的にあれが照射される装置が設置してあったんだと思う。 이 광경을 볼 때까지만 반신반의했지만 정말 일시술은 그렇다고는 해도 기분이 나쁜데. 마루이나 외계인이 저렇게 조치하게 생겼다고. 외계인을 실제로 본 적이 없어서 모르겠구만. まるであのマロカリスそっくりだな。 저거 말고도 그림자가 몇 개 보인다. 저거만 그린 건 아닌 것 같은데. 어? 씨발 도망가! 아유 손이 존나 많이 가네. とりあえず海岸まで逃げてきた。 아까의 움직이는 아무래도 우리나 소리나 모습을 보고 반응했다는 느낌이 아니었어. 열화상인가? 그럼 안 되겠는데. 우리가 있는 곳은 훤히 보이는 것이니까. 일단 저 바위들을 숨자. 열화상을 속일 수 있을 거야. 쉬쉬쉬. 일단 머리 떨어진 것 같은데. 하지만 만약 내가 녀석이라면 이대로 내버려두진 않을 거야. 다음에 취할 행동이 있다면 그렇지. 宇宙船に乗って上空から僕たちを探そうとすると思う。宇宙船なんてものがあればの話だけど。でもまさかあの見た目でボートで来たとは思えないし。 하긴 그렇겠지. 당하게 되면 귀찮아지는데 어떻게든 손을 쓰지 않으면. 이참에 뒤에서 습격할까? 아무리 생각해도 우호적인 상대는 아니니까 상관없잖아. でも相手は宇宙人だし。 그러네. 단순한 부비틀비를 설치하면 의외로 걸릴 것 같기도 한데 다른 좋은 방법이라도 있나? そこに隠れろっていう意味じゃなさそうだ。 배의 옆이라 이 근처에 뭐가 있다는 건가? 아니 기다려. 이 섬의 주인은 숲이나 절벽에 있어서 큰 평지가 있어. 해안도 그 정도 넓이는 아니고. 만약 우수선 같은 곳이 있으면 착륙할 장소가 있다면 그건 나는 주위의 무례를 잡아채고 허공을 향해서 크게 내다닌다. 오 씨발! 뭐고? 本当にこれが宇宙船かどうかはまだわからないけど、それっぽいやつが確かにある。 과연 내 코의 글자는 이걸 나타내고 있던 거였다. 아마도 기억이 지워지기 전에 이 우주선이 있는 것을 우연히 본 것 같아. 그리고 순간적으로 메모로 남긴 거지. 確かにそうなのかもしれない。 모처럼 이렇게 우주선을 봤잖아. 차세의 장난을 좀 쳐볼까. 놈들은 물고기 먹이로 삼을 수 있는 자극적인 장난도 말이지. まさかこれに入るの？ 깡심장 씨발. やめた方がいいと思う。侵入者防止
이대로 방어하나. 밖에서 존나 누가 시끄러워. 각오로 다할지라는 말이지. これ怖いってレベルじゃない。なんで僕らは毎回こ超絶あ 푸념은 그 정도로 해도 아무래도 정면에 트랩에 것 같은 것이 있는데 지금 열린 채로 있네. 不用心だ。 외계인은 바보 같은 녀석이 있다는 것이. 오. 씨발 에바이 타라. 中央にあるのは操縦関係の 꾸물거리고 있을 시간이 없어. 나는 파괴 공작이 이용할 만한 깊은 부분을 찾아볼게. 내놓고는 조정면에서 파괴할 방법을 알려줘. システム構造どころか言語すらも全くのゼロ知識の状態で操縦法を探り出して破壊しろっていうの？そもそもこんな宇宙船レベルのシステムなら全部自動化されてて手動ではコントロールしないんじゃないか？ 자동화 되어 있다고 해도 조종 매뉴얼은 반드시 있을 거야. 우주선이라고 해도 고장을 없애는 것은 불가능할 테니까. 그게 기회가 될 테지. 이것 봐, 벌써 그럴듯한 기판을 찾아냈어. 놀던 대가를 지우게 해주지. これが MCP に当たるのか。でも僕がパーソナルワンワンを持ってて 그렇게 일이 잘 풀릴까? 어떻게든 그 시스템 주변에서 할 수 있는 일을 생각해봐. 이쪽도 복잡한데 우선 중요한 거 같은 배선 몇 개를 적당히 잘라내볼까? 오케이. 그럼 다른 거는 오케이. 이거 괜찮아 보이는 녀석이. 마침 괜찮아 보이는 녀석이 있다. 해삼. 멍게인가? 池だ。どこ行ってたんだ。ってそれ何？キモい。ナマコ？なんで？ 정밀기계의 생물은 금기 중인 금기. 우주 왕복선 수준의 정밀기계는 우주선 내부 기판에 소금물이 가득 찬 이 녀석을 넣으면 분명 재밌을 테지. 僕が保守点検管理者だったら寒気。あ、それ一応ボーイングやエアバス、戦闘機、その他でも完全に誤作動させるためには。 구체적으로 어떻게 하면 최악 상태가 되는 건데? まずはあいつらにこの異変を悟られないまま宇宙船を始動させるのが一つと、あとはエアバスとかでスロットルレバーとか誤操作を繰り返させるのは結構難しいと思うけど、でもそれをやらせることができれば多分この宇宙船は墜落すると思う。墜落というか爆散。 우주선 시동을 알아서 상공으로 도망치는 건 쉬울 것 같은데. 다음은 오작동을 반복해야 할 수 있는 방법인가? 그거라면 좋은 방법이지. 本当なのか？僕らがこの宇宙船内部にいなくて奴らに誤操作させる方法だぞ。 복잡한 얘기는 아니야. 발상의 전환이지. 내가 가지고 있는 낚싯줄로 스로틀 레버를 풀 스로틀 상태로 고정시키면 돼. 잠시만요.